వెల్కమ్ వ్యూవర్స్. ఈరోజు ఈ డైట్ ఫాలో అయ్యే వాళ్ళకి ఇంకొక వెరైటీ అండ్ కొత్త రెసిపీ తెచ్చేసాను. అదేంటంటే దోసకాయ చికెన్. ఇది ఎక్కువ నాకు తెలిసి మనం రెగ్యులర్గా అయితే ఇంట్లో చేసుకోము దోసకాయ చికెను. కాబట్టి ఇప్పుడు కొంచెం వెరైటీగా ఈసారి దోసకాయ చికెన్ చేసుకోండి. ఈ దోసకాయ చికెన్కి ఫస్ట్ నేను ఏం చేశానంటే దోసకాయని చిన్న చిన్న ముక్కలు చేసి పెట్టుకున్నాను. ఇలాగా మీరు కావాలంటే గింజలు ఉంచుకోవచ్చు లేదా తీసేయచ్చు. నేనేంటంటే కొంచెం గింజలు చేదొచ్చి అని తీసేసాను. నెక్స్ట్ ఏంటంటే చికెన్ అనమాట. చికెన్ నేనేం చేశానంటే మ్యారినేట్ చేసి పెట్టుకున్నాను. ఇందులో ఏమేమి వేసానంటే పసుపు, కారం, ఉప్పు ఈ మూడు వేసి బాగా మిక్స్ చేసేసి ఓవర్ నైట్ మ్యారినేట్ చేసి పెట్టుకున్నాను. ఇప్పుడు ఈ రెండు రెడీ అయ్యాయి కదా. ఇప్పుడు మనం కర్రీ ప్రొసీజర్లోకి వెళ్ళిపోదాం. కర్రీ ప్రొసీజర్కి వెళ్ళే కన్నా ముందు మీరు ఏం చేయాలంటే కింద ఉన్న ఛానల్ బటన్కి సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ బటన్ కూడా క్లిక్ చేస్తే మీకు నేను చేసే రెగ్యులర్ అప్డేట్స్ నోటిఫికేషన్స్ వచ్చేస్తాయి. అలాగే వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, మీ ఫ్రెండ్స్తో కూడా షేర్ చేసుకోండి. సో ఇప్పుడు ప్రొసీజర్లోకి వెళ్ళిపోదాం. ఇప్పుడు ప్రొసీజర్ స్టార్ట్ చేశాక దీనికి నేను ఏం చేశానంటే ఫస్ట్ కుక్కర్ తీసుకొని అందులో ఘీ యాడ్ చేశాను. ఘీ వేడెక్కింది. ఘీ వేడెక్కిన తర్వాత మనం లవంగం, చెక్క, యాలక్కాయ వేసుకున్నాం. నెక్స్ట్ మనం ఇందులో పచ్చిమిర్చి, ఉల్లిపాయ వేసి పచ్చివాసన పోయే వరకు వేసుకోవాలి. ఇప్పుడు ఉల్లిపాయ పచ్చివాసన పోయింది కదా. ఇప్పుడు ఇందులో మనం అల్లం వెల్లుల్లి పేస్ట్ వేసుకుందాం. అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని ఇంకొంతసేపు అల్లం వెల్లుల్లి పేస్ట్ కూడా పచ్చివాసన పోయే వరకు వేసుకోవాలి. ఇప్పుడు మనకి అల్లం వెల్లుల్లి పేస్ట్ కూడా వేగిపోయింది. ఇప్పుడు ఇందులో మనం చికెన్ వేసేసుకుందాం. చికెన్ వేసుకొని బాగా మిక్స్ చేసుకున్నాం. ఇది బాగా మిక్స్ చేసుకున్నాం కదా. ఇప్పుడు ఇది మనకి ఒక 10 minutes ఫ్రై చేసుకుందాం. ఇప్పుడు ఇది ఒక 10 minutes ఫ్రై అయిపోయింది. ఇప్పుడు ఇందులో మనం టొమాటో ప్యూరీ వేసేస్తాం. టొమాటో ప్యూరీ వేసిన తర్వాత ఇంకొక 5 to 10 minutes మనం దీన్ని మగ్గించుకోవాలి. చూసారా, ఇప్పుడు మనకి టమాటా బాగా ఉడికిపోయింది కదా. ఇప్పుడు ఇందులో మనం మన దోసకాయ ముక్కలు వేసేసుకుందాం. అలాగే మనం కొంచెం నీళ్ళు పోసుకుందాం, అంటే మన గ్రేవీకి సరిపడా పోసి బాగా మిక్స్ చేసుకుందాం. బాగా మిక్స్ అయిపోయింది కదా. ఇప్పుడు మనం కుక్కర్ మీద మూత పెట్టేసుకొని 3 whistles వచ్చేదాకా ఉడికించుకోవాలి. సో వెయిట్ చేద్దాం. ఇప్పుడు కుక్కర్ తీసి చూద్దాం. మళ్ళీ మనం స్టవ్ వెలిగించుకుందాం. సో చక్కగా మొత్తం ఉడికిపోయింది. ఇప్పుడు ఇందులో మనం గరం మసాలా వేసుకుందాం. ఇది గరం మసాలా ఇంట్లో తయారు చేసిన గరం మసాలానే. ఇప్పుడు దీన్ని బాగా మనం మిక్స్ చేసుకుందాం. గరం మసాలా వేసిన తర్వాత బాగా మిక్స్ చేసుకొని ఇప్పుడు దీన్ని ఇంకొక 5 to 10 minutes మనం మూత తీసేసి మగ్గించుకోవాలి. అప్పుడు ఏంటంటే కొంచెం ఏమైనా వాటర్ ఉన్నా కూడా అదంతా ఆవిరైపోయి కొంచెం సెమీ గ్రేవీలోకి వచ్చేస్తుంది. సో ఒక 10 minutes వెయిట్ చేద్దాం. ఇప్పుడు ఇది బాగా ఉడికిపోయి మనకి దగ్గరికి వచ్చేసింది. సో మీరు కావాలంటే ఇంకొంచెం మగ్గించుకోవచ్చు. దీంట్లో మనం లాస్ట్గా ఇంకోటి యాడ్ చేసుకుందాం. అది యాడ్ చేసుకునే ముందు మీరు ఏం చేస్తారంటే కింద ఉన్న ఛానల్ బటన్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే బెల్ నోటిఫికేషన్ క్లిక్ చేస్తే నేను చేసే లేటెస్ట్ వీడియో అప్డేట్స్ నోటిఫికేషన్స్ మీకు వచ్చేస్తూ ఉంటాయి. అలాగే ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేయండి. సో ఇప్పుడు లాస్ట్లో మనం కొత్తిమీర వేసేసుకుందాం. వేసి అంతే. ఎంతో సింపుల్ అండ్ టేస్టీ, చాలా యమ్మీగా ట్రెడిషనల్గా దోసకాయ చికెన్ రెడీ అయిపోయింది. ఇది మీరు కూడా తప్పకుండా ఇంట్లో ట్రై చేయండి.